রাইজ, বর্তমানে আমি আছি লংলি বস্তি, এখন বর্তমানে লংলি বস্তির মাঝ মজিয়াত, বুঝছো নি? লংলি বস্তিত হউ চাও, খালি পানি কে পানি, পানি কাক বুলে, অউ দেখউক্কা পানি কাক বুলে। আর রাইজ, কিতা কইতাম, লংলি বস্তি তো গেছে ভিডিও আমি মারছি, একটা ভিডিও মারিয়া গেছি 1 মাস আগে মনে কয় না 20 দিন আগে, কিন্তু ইলা হালতর পানি আছিল না। কিন্তু লংলি বস্তির রাইজ অত কষ্টত আছইন, বুঝছো না নি? গতিকে যদি ই বাজুর এরিয়া যদি কেউ কুনু রিলিফ লইয়া আইন, কুনতা লইয়া আইন, তে দয়াখান করি ভাই অকল, প্লিজ, তুমি যেন পানি লগিয়া আনিও, পানি লগিয়া আনলে কিতা অইবো? কিতা লাগি পানির সমস্যাটা বেশি অইগেছে, বুঝছো? পানির সমস্যা অসুবিধা নাই। পানির সমস্যা কিতা ভাই, আমি কই এখান কথা নানি। গত ফিরাকু তো পানি বহুত বেশি অইছে পানি। আচ্ছা। এর পরে গত ফিরা বহুত মানষর সহযোগিতা রিলিফ দিছইন। ই ফিরাকু তো অখন পর্যন্ত কেউ একটা চাউল কিতা মানে একু ইয়েও দিছইন না, বুঝছো নি? আপনারা সমষ্টি কোনটা? আমরা তো হোজাই সমষ্টির মানুষ। আচ্ছা, তে আপনারার এমএলএ কোনটা কইবা? এমএলএ সাবর কুনু খবরও নাই। এমএলএ জিতিছইন তো জিতিছইন, এমএলএ আইজ পর্যন্ত স্বপ্নেও দেখছি না। এমএলএ, আর আমি যদি ই ভিডিওগু যদি আমরার যদি হোজাই সমষ্টির এমএলএ রামকৃষ্ণ ঘোষ, আমরার স্যার নানি? রামকৃষ্ণ ঘোষ নানি? স্যাররে কইয়ার যদি আপনে ই ভিডিওটা দেখইন, তে প্লিজ স্যার, আপনে আমরার ই লংলি বস্তির যেরা মানুষ ক্ষতিগ্রস্ত অইছইন বা অইতরা, অইছইন কিতা মানে অই গেছইন, মানে মাত অইলো গিয়া আপনে থুড়া তারার বায় ধ্যান দিবা, যাতে তারা খাদ্য সামগ্রী পায়। তারা ইনো গরিব মানুষ বহুত আছইন, সারা ধনী মানুষ না, কিছু কিছু ধনী মানুষ আছইন, কিছু কিছু ইতা তো ভাই আতর পাঁচ আঙ্গুল সমান নায়, বুঝবায় নি? অয়, অয়। আতর পাঁচ আঙ্গুল সমান নায়। ইতা খাইল অনো ডবকার থানা আইছলা, থানার সামনে যেতা গরু ছাগল নাও দিয়া আনছে, অউ দেখো অখন নাও আর মানষে উদ্ধার অভিযান চলরা। উদ্ধার অভিযান অখনো চলরা অইছে, বুঝছো? এখন পর্যন্ত ইনো বাইরে কই এটা জ্বালায় জ্বলিয়া কইয়ার মানে এমএলএর নাম জানি না, এখন কিতা করতাম? কারণ আমরা সমষ্টির মানুষ, কিতা লাগি নাম জানতাম না? দুঃখে কইয়ার নাম জানিয়ার না। বুঝছো নি? আচ্ছা রাইজ, এখন বর্তমানে আমি আশা করি আপনাইন্তে দেখতে পাররা লংলি বস্তির যে দুরবস্থা অইছে, লংলি বস্তি অত ভয়ানক পানি অইছে, যার কুনু সীমা নাই। আমি তো কইয়ার মনে হয় ইটা মানে আসামর ভিতরে বেশ পানি অইছে মনে হয় লংলি বস্তিত। কিতা লাগি আমি এখন বর্তমানে মেইন রোডো আছি, তারা লংলি বস্তি দেখো ফাঁকার রাস্তা না নিগু, মেইন রোডো আছি, মেইন রোডো দেখো আমি হাফ প্যান্ট পিন্দি আইছি, ইবা উপরে রেইনকোট। আর এখন বর্তমানে এখন পর্যন্ত উদ্ধার অভিযান চলের, হউ দেখো মানষরে বাঁচাইয়া আনতা গিয়া নাও দি, অউ দেখো হবাজুর থাকি। আপনাইন্তে দেখতা পাররা, আমি আমার ক্যামেরাম্যান ভাইরে কইমু থুড়া জুম করি ভিডিওটা দেখাইবার লাগি, থুড়া ভাই জুম করি দেখাও, নাওখান দেখাও, মানষরে কিলা বাঁচাইয়া আনতা গিয়া। গতিকে রাইজ, অনো আর মিলিটারির যদি সুবিধা থাকে, মিলিটারির যেতা মানে গাড়ি আছে, যেতা যেন তারা যেন লইয়া ঘুরইন, অতা যদি আনিয়া অনো উদ্ধার করউক্কা মানুষ। বুঝছো নি? খাইল ডবকার থানা আইলো, কইলাম যে কুনু উদ্ধার অভিযানর ব্যবস্থা করো, সারা লস্কর ফাতার, সারা লস্কর ফাতারর মানুষ যাইরা গিয়া বিদিন মরিয়া। আচ্ছা। আর ইটা মানুষ নায় নি, ইটা গরু ছাগল নি? আচ্ছা। ইটা গরু ছাগল, বুঝা যার ইটা গরু ছাগল। মানে আমার ভাইর কথার, মাতর কথার অখান অর্থ অইছে যেন যেলা লস্কর ফাতার মানুষ মানে অসুবিধাত আছইন, অনও মানুষ অলা অসুবিধাত আছইন, মানে তারার কথা অইলো, হনও মানষরে চাও, অনও চাও। মানে দয়ে বায়ে দেখো, খালি যেন লস্কর ফাতার সারা মানুষ মরি যাইতরা, ইলা কুনতা নায়, ভাইর মাতর, আমি কইয়ার নায় কেন, আমার ভাইর মাতর মানে দুঃখর একটা ভাব প্রকাশ কররা। গতিকে রাইজ, আমি আশা করি, মানে আমরার জিলা প্রশাসন বা আমরার ডবকা থানার ওসি স্যার, আর আমরার হোজাই থানার ওসি স্যার, ইতা তো সারা আমরার এরিয়ার না নি যে? আইছইন, আইছইন না নি? আইয়া সার্ভে করছইন। সার্ভে করছইন তে। তারা ওখানে আমি খুদ কইলাম ওসি স্যাররে যে, "স্যার বুলে অবস্থা দেখো, ঠিক আছে, গত পানি তো আইছইন, লাস্টে এনডিআরএফ টিম আইছইন, সিআরপি আইছইন, লাস্টে আইয়া মর্ম কিতা, এর অর্থ নাই না। পয়লা যদি উদ্ধার অভিযান করলা না, তে আর বাদে আর কিতা অসুবিধা?" ওই এখান মাটি গেছে, গতিকে রাইজ, আমি আশা করি আপনাইন্তে সারায় দোয়া করিও। আর আমরার জিলা প্রশাসন এরারে যদি এই ভিডিওগু পাইতরা বা আমরার ভাষাটা বুঝইন, আশা করি বুঝবা। তে ভাই, আপনারা প্লিজ মানে ইনো নাওর ব্যবস্থা করিয়া দেউক্কা, মানুষ উদ্ধার অভিযান করিয়া দেউক্কা। আমার চাচা বেটায় বুঝছো নি, অত কষ্ট করিয়া মানষরে ইয়ে করছইন, বুঝছো নি? ছাগল সুগল ওটা টানি টুনি উঠাইছইন। আচ্ছা চাচা, কও চাই, আপনে কিলা কিতা করলা? ও দেখরা না নি আপনে পানি, আচ্ছা। মানুষ কত ভয়ঙ্কর পরিস্থিতিত আপনার নাম কিতা চাচা? আমার নাম মোহাম্মদ শামসুদ্দিন। আচ্ছা, এখন বর্তমানে খুব কষ্ট করছো মনে হয়, না নি? কষ্ট না করলে মানুষ ইতা উদ্ধার করা যাইব কিলা? ঠিক আছে রাইজ, আপনাইন্তে দেখতে পাররা এখন বর্তমানে যে পজিশনে পরিস্থিতি, বানপানি অইছে, আমরা বর্তমানে 3 দিন থাকি ও ড্রেস পিন্দো বেটা, আর হাফ প্যান্ট পিন্দিয়া মানুষ উদ্ধার কররা খালি। খুব কষ্ট কররা, না নি? খুব কষ্ট। আর আপনাইন্তে দেখতে পাররা এখন বর্তমানে আমরা রোডে দি সারা আটিয়ার না নি, ইগু ফাঁকার রাস্তা, পিচ রাস্তা না। পিচ রাস্তার উপরে যদি 1.5 হাত 2 হাত পানি উপরে উঠি যেতে, তে কতটুক ভয়ানক পানি অইছে, বানপানি অইছে, রাইজ আপনাইন্তে দেখতে পাররা। আর আমি আর একটা জিনিস দেখাইমু, অউ দেখউক্কা আপনাইন্তে, ই যেবায় দেখবায় খালি দেখবায় পানি কে পানি, ইমান ডাঙর বানপানি, বুঝছো নি? বানপানিয়ে মানষরে সারা তুফান উড়াইয়া লইয়া গেছে, ঘর, দরজা, আউটা, সাউটা সারা উষ্টাইয়া লইয়া গেছে, বুঝছো নি? ওই, ওই, গতিকে রাইজ দেখউক্কা, আপনারারে আর কিতা দেখাইতাম, কিতা লাগি ইতা ভিডিও যত দেখাইমু অত দুখ লাগে, অতার লাগি মুইও বেশ ইতা ভিডিও বানাইবার লাগি এখন ইচ্ছুক নায়, কিতা লাগি ইতা মানষরে দেখো, আনিয়া মানষরে সাহায্য করতা মানষে, আর এখন কত মানষে সাহায্য করবা, কত মানষে আগর ফিরা সাহায্য করতা, কিন্তু ইবার আল্লায় জানইন, আল্লাহ পাক পরওয়ারদিগার আলমে জানইন যেন আল্লায় কুন মানুষ দি সহায় করাইন লইবা, কিতা করাইবা। গতিকে আশা রইল অখান যেন সারা নমাজ পড়িয়া দোয়া করি অইতা মানষর লাগি, যাতে তারা মানষরে জলদির থাকি জলদি আল্লায় তারার হেফাজত যাতে করে, আর ইতা দুখ বান পরিস্থিতি থাকি তারা উদ্ধার করে। আর এখন তো আর কইবার মতো আর কুন্তা নাই, সারায় সারার লাগি দোয়া করিও। আর রিলিফ উলিফ লইয়া আইলে মানে লগে পানি আনিও, যাতে পানির সুবিধাটা মানে অসুবিধা অইছে। আরো এখান কথা কই ভাই, অখন যদি কেউ কিছু লইয়া আয় নানি, রিলিফর ব্যবস্থা করে নানি, তো এইন মুদমুদে প্রাকৃতিক মানে মানব দরদি মানুষ। এইন অইলা প্রাকৃতিক মানব দরদি মানুষ। অয়, অয়। তে লংলি বস্তি ইখানর নাম কিতা খালি? ইখান সিদ্ধেশ্বরপুর পড়ছে, গাঁও সিদ্ধেশ্বরপুর। ওয়ার্ড নম্বর কত? ওয়ার্ড নম্বর 9। 9 নম্বর ওয়ার্ডর লংলি বস্তি সিদ্ধেশ্বরপুর, নানি? সিদ্ধেশ্বরপুর। যুদিন আপনারা কেউ রিলিফ লইয়া আউক্কা, কিতা লাগি তাত রিলিফর প্রয়োজন আছে। আর আশা করি আপনাইন সারা ভিডিওগু শেয়ার মারবা, যাতে ওলা এক দয়ালু মানষর গেছে গিয়া পৌঁছে, যে দয়ালু মানষে ইতাত রিলিফ বিলিফ দিতে পারইন। আর আশা রইলো যেন আপনারা সারায় দোয়া করবায়। আর ও আরেকটা দৃশ্য দেখাই, আর ও দেখো এখান চাইর চাকা গাড়িখান বারইতে পারের না, বুঝছো নি? ও গাড়িখান বারইতে পারের না, ও দেখো টমটম উমটম ইতা সারা ইয়ান ইনো দেখিয়ার আটকি গেছে, বুঝছো না নি ভাই? আর যাইতে পারের না, যাইবার সিস্টেম নাই। আর হো আপনাইন্তে নৌকা দেখতে পাররায়, নৌকা হো দেখরায়, নৌকা দি মানষে মানষরে উদ্ধার কররা, বুঝছো না নি? গতিকে রাইজ, আশা করি আপনাইন্তর ই ভিডিওগু বেশ মানে দুঃখর ভিডিও, এর বাদেও শেয়ার মারবায়, শেয়ার মারি আমরার লগে থাকবায়। আর অতখান আইজকু, আসসালামু আলাইকুম, জয় আই অসম।